ও মিনতি, ও ভাই তুই আয় বেটা, দেরিও 9টা না 10টা বাজি আছে বেল। আটো, আটো, আইয়ার আমি, আটো। আরে কপাল, ইবাজু আমি কিলা পার অইতাম রে। এখন আমি মাল নিতাম নি না তুমারে আমি পার করতাম, কও চাইন? না রে বা, তুই নগুনটা অবাজু থইয়া আইয়া আমারে ওখানটা পার করি তে তুমি অনো বও, হ্যাঁ? চাইও, পড়ি যিবা চাইও, হ্যাঁ? আমি ওখান থইয়া আই, মাবুদ। কি কপাল আল্লাহ, কপাল কোন দিন তুমি বদলাইতা? আল্লাহ, আমার কপালখান কোন দিন বদলাইতা, কপালর টাটা বালাই দিছো। জামাই যাইতো গি, তাই কাইল রাইত লাগাইছে, তাইরে ফো বান্দেশ দিতায়, কও চাইন দিতায় কিলা, আর আমার যে অভাব চলের আমার সংসারো। দাদারে ধরিস, তুই ফালাই দিবে, তুই। না, আমি ফালাইতাম না, তুমি ধরো, হ্যাঁ, ধরো দাদা, ধরো। পাতলামি করস আল্লাহ। হ্যাঁ, ধরো। পারবায় তো পার অইতা না। ধরিও, ধরিও দাদা, ধরিও, হ্যাঁ। ধরিস দাদারে আনি। হ্যাঁ, ধরিও দাদা, ধরিও, হ্যাঁ। আল্লাহ মাবুদ। আমারও ফাটা কপাল আর তুমারও ফাটা কপাল রইছে, বুঝছো নি? তুমি চাইলে কতখান করতে পারলায়, অনে টেকার অভাব দিলায় না অনে আল্লাহ। এখন কিতা করমু, দুজনরও ফাটা কপাল, আল্লায় কুনদিন ফাটা কপালটা জুড়া লাগাইতা। এখানে ভূমিকম্প দের, আমার মাথায়ও ঘুরার, আর এখানে বুঝতা লোক দের। রাইস আমারে ফালাই দিবে, আর ফুরির বাড়ি যাওয়া অইতো নায় বাদে। আল্লাহ। আর ও যেন ইতা যেন লইলায় যেন দাদা, নানি, কও চাইন ইতা দিবার কুন দরকার? তুই বুঝছত না বো, বিয়া শাদি করছত না, ফুরি এগু বিয়া দিবে যে তুই বিয়া করবে, তেউ বুঝবাইবে। ফুরিন ধরিও, ধরিও। সকালে। আর আমার বেআইন যেগু, বেআইন যেগু বা দাদার মাথাত ঘুরার, এক কিলো না বই আমার। বও, বও, আমি ওটা লই, সামান ওটা লই। হ্যাঁ। আর কাইলকু কইলাম, মন থাকি খরচ থাকি যদি 2-1 টেকা বাঁচাইতে। এ তো তুমারে আমি কইলাম 50 টেকা বাঁচাইলে তো গাড়িয়ে গেলাম গিয়া নে, ই কষ্ট মষ্ট করি আটিয়া যাওয়া লাগলো না নে, অতখান যেন রইদ দেখছো নি, দেখাই কিলা কও চাইন। 10 টেকা আছে, দে চল, দেখি কিছু পাইনি। পুরাই কইমু। জীবনে খাইয়ার তো আল্লাহ বাস্তে, আর ড্রাইভার দে কইমু নে। ফুরিরে ইবা দিতা করি হান্দেশ, সব মিঠাই লগে কাপড় লইতরায় দেন করি, কিতা ওলা বেগরনি করি। মাতিস না, বেআইনর দুধ কি আমার ফুরিয়ে কতদিন খাইবো, আমি আর কিছু বুঝবাই আমি। আও, তে কষ্ট মষ্ট করি যাইগি, আর তো করার কিছু নাই। ও মিনতি। আয় নে। ও, আইয়া যাও। দাদা, যাইতাম কিলা কও চাইন, আর তাই জনুন রে বেটা, আমি বড় বিপদর মাঝে আছি রে। আটো, আটো। পাওয়াত আমার জাম অই গেছে রে নাতি। নাতি, আমি আর পারছি না, তুই না আমার কথা তো নাইলে আমার দুই ফাড়া দিয়া দেন, তুমি যেন কও চাইন বই দিলে হেরান অই গেলা। এখন তুমারে নিতাম নি, আমি যাইতাম কও, আমার কান্দো ধরিও নি, পে চাইও, হুনছো নি? পে ধরিও, লাই, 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 আটো। আল্লাহ, কি বিপদি বানাইছইন আল্লাহ, এমন এক কপাল আমার। তুমারে তো আমি পাওয়া তো ধরিয়া কইয়ার দেন, 50 কোটি টেকা বাঁচাও, 50 কোটি টেকা বাঁচাও, গাড়িয়ে যাইমু, তুমি বাঁচাইলায় না, সবটা যেন খরচ করিলিলায়, কও চাইন, হ্যাঁ? আর কিতা করমু এখন, এক চিজ যদি কম অই যায়, তাই যে তোর যে আমার যে বেআইন যেগু, ইগিয়ে আমার ফুরির কলিঞ্জা বেচছিল, আমি বুঝবাই না, আমার ফুরি এই গরম। তখন লগে পয়সা আছে নি গাড়িয়ে যাইতায়? 10 টেকা আছে নি? 10 টেকায় নিবো নি কেউ? অত 50 টেকার ভাড়া রেখাও নিবো নি 10 টেকা? ধরিও, আল্লাহ, আল্লাহ, ধরিও। আমারে ধরিও, ধরিও। পিছলা খাই। পিছলা খাইয়া, ধরিও। খাইয়া। ও দেখছো নি, কও চাইন? তুমারে নিতাম নি না, আমি সামান নিতাম। আও। আমার মাথায় ঘুরে। আল্লাহ, আমারে ও বাদে নিয়া আগে তো বাদে। অনো উবা, অনো, অনো, অনো উবা। দেখো, গাড়ি কতখান আয় নি, আয় তখন আটকাই, আমি সামানগুন লই আতো। সামানগুন লই আয়। দাদা, আর বুঝিয়ার না যাইতাম, পারমু নি, পারবায় নি যাইতায়? বাক্কা জাগা। তে এক কাম করো না নি, তুমার দামদরে ফোন লাগাও চাই না নি, বাড়িত অইন তে আগুয়াইয়া নিবা আইয়া। দামদর ফোন নম্বর নাই, আর দাদার যে অবস্থা, পাওয়া জামার গো ফুরি। ফুরি তুন খাইবে, বাপরে খাইবে, তোর ওটা লাগে, কথা লাগে। আর তুমার ফুরিয়ে তো ফোন করি তুমারে তো বেড়া লাগাই দিল, এখন দাদা আর পারছি না রে বেটা, আমি আর নাই রে দাদা। দাদা, মাথা কিতা করে? আল্লাহ রে মাই, আল্লাহ রে মাই, দাদা তুমি ফোল্লাই কিলা দাদা? দাদার মাথা কিতা করে? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আল্লাহর দোহাই রে মাই। মানুষ তো দেখিয়ার না, কেউ আছইন নি ভাই? দেখিয়ার না। ও দেখিয়ার ভাই দুইজন আইছে, দেখি দম লও, তুমি অনো দম লও। ধরি, ধরি, ধরি। সোনা ভাই রে বা, সোনা ভাই, আমার দাদারে বাঁচাও রে বা, আমার দাদা মাথায় আরে, নমাজে যাইতাম রে বো। পুরা ধরো রে বা, ধরো। নমাজে যাইতাম রে বো। যাও, নমাজে যাইতাম, নমাজে টাইম বাদ দিয়া, বুঝো না। পাইছি না, ও দর্শনে ফালাইয়া গেছইন যে। তুমি অনো বও, আমি পানি ফুটি লই যাই, হ্যাঁ? বুঝছো নি? যা, যা, যা। তুমি অনো বও। চাচা, একটু পানি দাও রে বা। 10 টেকি। 10 টেকি পানি নাই তো রে বা। 10 টেকি পানি নাই, আমি তো 10 টেকি দিতাম পারতাম না। আমার দাদার বাপ মাথায় ঘুরাইয়া পড়ি গেছে রে বা। দাদা দুদিন বেমারে একবারে অনো পড়িও যাইন গিয়া, মামায় 1 বছর আগে পানি বন্ধ করছে, জানছো না নি, 10 টেকি পানি। থুড়া সাহায্য করো রে বা, থুড়া সাহায্য করো। নাই, আমি নু দোকানো বইছি, সাহায্য করলে তো পারতায় না নি তুমি? মামায় 1 বছর আগে পানি বন্ধ করছে 10 টেকি, আমি কিলা দিলাইমু 10 টেকি পানির? তে আর তো যাইগি। 20 টেকি নিলে নিতায় পারবা। টেকার দোকানদার আলা না নি, 10 টেকার পানি এগু দিল না, মানুষ মরতে পানি দেন না, কও চাইন কিতা আমারে পানি খাওয়া। হ্যাঁ? আমারে বুড়া পানি খাওয়া রে ভাই, আমি নাই। বাড়ি যাইতায় কিলা কও চাইন, ও দেখি আর খে আর দম লও, হ্যাঁ? আমি দম লও। আমার ফুরিয়ে, আমার ফুরিয়ে। আমার দাদারে বাঁচাও রে বা। ও ওরে আমার, এ ফুটা পানি দেও রে। এ ফুটা পানি দেও। আমারে পানি খাওয়াও রে। দেখো রে বা, দেখো, হ্যাঁ। আমারে পানি এখন খালি কইতরা পানি খাইবার লাগি, মাথা ঘুরাইয়া পড়ি গেছে। ও সামনে দোকানদার আল্লাহ। আমারে পানি ফুটা খাওয়াও রে বা। কিতা রে? কিতা কইতা? মামায় এক বছর আগে 10 টাকি পানির বোতল উঠাইছে, আমি কানো পাইতাম? মামায় উঠাইছে? ওই, মামায় উঠাইছে তো, বন্ধ তে মানুষে কু মরি যার তে, তুমি পানি 10 টাকি পানির বোতল নাই তো, 20 টাকি আছে তো। তো 20 টাকি এগু দিলাই না। 20 টাকা কেমনে দিব? আমি রে বা 10 টাকা লসে কেমনে বেচিলাইমু? আমি দোকানে আচ্ছা, পানি এগু দেও। পানি এগু দেও না তুমি। মা, তুমি পানি এগু দেও। আর এক মুসলমান অইয়া আরেক মুসলমানরে হেল্প করতে পারতে না, তুমি কিতার মুসলমান? পানি এগু দেও। আমি টাকা দিয়া রইনু। দেও, টাকা দেও। টাকা দেও। নিলে 20 টাকি তো নিতে, 20 টাকি আছে মানে। মানুষ কত মারা ইতরা। দেখরা এরা। মানুষ এখন মারা যাইতে আসলা, হেল্প করতে আসলা রে, ইটা বালা না। ভাই, খুলিয়া দেও। আল্লাহ। মাথা দিতাম নি এখন দুটি। আল্লাহ, মাথা দেছেন, মাথা দেছেন ভাই। আমার ফুড়ি রে। শুক্রিয়া ভাই, শুক্রিয়া। আইতে ভাই। এই আও তুই, আও। 50 টাকা। গাড়ি এখানে আনাইলাও। তোর কাছে ফোন তাহলে গাড়ি এখানে আনাইলাও। আমরা এখানে জায়গা নাই, আর নাই নিলাম কি হনি আমরা। দাদা রে, ওই ইন্দু ভাই, এই টাকা নানি, আইজ তো পানির বোতল এগু বালা পাইছি, দেখছো নি? দোকানদার আলা ওটা দিল না। চলো। আল্লাহ, ফুড়ির মুখ আগে বন্ধ করি, আমার বেআইনর মুখ বন্ধ করি। লা, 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 আটো, মিঠাই গুণ আতো লই, হ্যাঁ। কিগিয়ে কইছে হিন্দু ফুয়াইন খারাপ? হিন্দু ফুয়াইনতর উপরে আর বালা মানুষ অইতে পারে না। ওই 3 টেকার দোকানদার ওগে যেন পানি এগু দিল না 10 টেকি, কয় মামায় বন্ধ করিলিছইন। 2 বছর অইয়া আছে, আল্লায় তার হায়াত বাড়াইয়া দেউক্কা। আর কেমন দূর ওই? না, ও তো আই গেছি, দেখো বা তোর। না, এখনো তো দেখা যার নি তো। না, এখনো তো দেখি আর কি না। ফুফুরে দেখা যার নি, ও ভাই। না, না, দেখা যার না। হ্যাঁ? না, আতো। হ্যাঁ, আইছি, আল্লায় তার হায়াত বাড়াইয়া দেউক্কা। আও। ও বেটা, ও বেটা, দৌড়ে বারো, দৌড়ে বারো। ঘটনা ঘটি গেছে। কিতা অইছে? আমরার ও যেন দোকানদার যেন রাখ লইয়া যেন, হ্যাঁ। অনো গাঁওত দোকান এখান দেইন। ও বাতনে বিদেশি মানুষ দুইজন আইতরা। আইতে সময় গাঁওর মুরব্বি বেটা একজন মানে বিদেশি। তাইন আইতে সময় পানি খুজিছলা, পানি দিছইন না। আর হিন্দু তিনজন ভাইয়ে আইয়া পানি উনি খাওয়াইয়া তানরে জিও করছইন। ও যেন দোকানদার যেন। কানোর দোকানদার? ও যেন গাঁওর ভিতরে যেন। ও, ও অনো হালকা আমরা গাঁওত রইতাম নি না যাইতাম গি কো? ও অনো হালকা পাতলা লইয়া ও যেন রায়বারি উবারিও করে যেন দোকানদার। ওই, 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 ও তাইন। এ নি? ও তাইন নি। এত মানুষ ওলা বাদ নি, বুঝছো? বিদেশি মানুষ একজন আইয়া অনো পানি উনি দিছইন না তাইন। তো দিল, তো কি চল চাই না, চাই। চলো, চলো, দৌড়ে চলো। গাঁওর ভিতরে দোকানদারি করে। চলো। আর ও মানুষ একজনরে সাহায্য করলো না, এরা কি জাত মানুষ? কি জাত মানুষ, হ্যাঁ? দেখো। ইটা তো এক মানষে এক মানষরে পানি খাওয়াইতে লাগে। আচ্ছা, ও দোকানদার ওখান নি? ওই, ওই, ও তো দোকান ওখান। ও চিকন আলী দোকানদার, ও দোকানো রে বা? জি। ও ভাই, আও চাইন তুমি, ও ভাই, আও চাইন। কিতা অইছে? আও চাইন তুমি, ইতা কিতা কাণ্ড করছো? দেখি, ও ভাই, ও সেবা ভাই, আও। বইবার কিছু আনো। আচ্ছা, আনি আনবো। ও ভাই, সেবা ভাই, বই, ইনো গরম। ইনো গরমে বওয়া যায় না, দেখি, ও ভাই, আও চাইন, ইতা কিতা করলায় তুমি, হ্যাঁ? তুমি তো আমরার গাঁওর ইজ্জত মারিলাইছো। কিতা অইছে, মুরব্বি গাছ? ইনো বিদেশি মানুষ একজন আইয়া বুদিন পড়িয়া পানি পানি কইয়া মানুষটায় বড় জবর জুয়ো করলো। তুমি 10 টেকার লাগি বুদিন পানি দিলায় না। অন্য জাগার হিন্দু ছেলেরা আইয়া তুমার অনো সাহায্য করের মুরব্বি মানুষরে, আর তুমি 10 টেকার লাগি জুয়ো করলায় না, তুমি একজন মুসলমান অইয়া। আমি তো দোকানো ব্যবসাত বইছি, দোকানদারি করিয়ার, পানি 10 টেকি বোতল আছে, এর 20 টেকি পানির বোতল আছে, 10 টেকা লইয়া আইছে, মেহমান আইয়া কর 10 টেকার পানি দিতাম। আমি কইছি 10 টেকার ডেবা নাই, 1 বছর অই গেছে গিয়া, মামায় পানি বন্ধ করিলিছে। এখন কও তো আমি দিতাম পারতাম না। ঠিক আছে, মামায় কিমান পানি বন্ধ করছে, কিন্তু তুমি এখন যখন বিপদো মানুষ, দেখরা ইনো মানুষ মরি যার গিয়া। ইলা বিপদো তো আমি জানছিও না রে বা। ইলা বিপদো করি তো আমি জানছিও না। বাদে যেহেতু দেখছি আইয়া আমি হিন্দু ছেলে দুইটা তিনটা আইয়া আমার কাছ থাকিয়া পানি নিতা আর এত কইতরা। এত দেখলাম যে অনো একটা অসুবিধা তারা পাইয়া আইছইন রাস্তা। তুমি তো কমসে কম দেখতে আসলায় বুলে মানুষ ওগু হাসান আমি দোকানর ভিতরে বনো আছলাম, এর লাগি তো আর বারো গিয়া দেখতাম পারছি না। ইটা তো তুমি এরে বা একটা সমাজর একটা ইয়ো করিলিলায়। বাদে তারা আইয়া আমার কাছ থাকিয়া 20 টেকার পানি 10 টেকা তুমি যদি এক জিনিসও একজনরে সাহায্য করিলা, ওইগুন দুনিয়ায় আখেরাতে তো পাইবা। দেখলে রে বা মুরব্বি সাব, আমি ইখান মুরব্বি 100 বার আমি করলাম মানে হেল্প। আমারে গিয়া তো হে এখন কওয়ার বাদে তো আমার খুব রাগ উঠছে। এরকম করা তো তুমি সবাই এখন মুসলমান মানুষ তুমি। আর আরক মুসলমান পড়িয়া জুয়া করিয়া অইন্য হিন্দু ছেলেরা আইয়া তুমার অনো সাহায্য করে। তুমি তো একটা তারারে সাহায্য একটা করতায় আছলায়, দুনিয়ায় আখেরাতর ভালাই আছে। 10 টেকা তো আইজ 10 টেকা দিলে তুমি 70 টেকা পাইলায় অনে। ইখান তো বুঝছি, আমি বাদে বুঝছি যে নিকার কেনে 10 টেকার কারণে কিবা 100 টেকার আমার ফায়দা অইলো অনে। কিন্তু আমি ইখান আগে দেখছিও না, বুঝছিও না। নেক্সট টাইম যে সময় আইয়া তারা হিন্দু ছেলে তারা আইয়া আমার ইখান থাকি 20 টেকার পানি লইয়া যার, যাইতে সময় আমি বাদে আমার মাইন্ডো আইছে যে আমি যদি ইলা আগে বুঝতাম, তে আমার ভালা অইলো অনে বা ভবিষ্যতে আমার ভালা থাকলো অনে। আমি ইখান বুঝছিও না, দেখছিও না, এরলাগি পরে আমি ইখান বুঝছি। আর ইলা করিও না, আর ইলা বিপদো পড়লে মানুষ মানষরে সাহায্য করিও। জি আচ্ছা, মুরব্বি সাব। মানষরে সাহায্য করলে দুনিয়াত তো আল্লায় সাহায্য করবা, কিয়ামতর দিনও আল্লায় সাহায্য করবা। ইলা ভুল আর করতাম না, জি আচ্ছা। আর ইলা জুয়া করিও না, আর সুন্দর অইয়া দোকানদারি করো, বিপদ আপদো মানুষ পড়লে মানষরে চাইও। আসসালামু আলাইকুম। তুমার যতখান তৌফিকে দেয় অতখান চাইও। জি আচ্ছা, জি আচ্ছা। বুঝছো? ইনো 10 টেকার ব্যাপার, 10 টেকার লাগি দেন ওদিন গাউর একটা বদনাম আইলো, জুয়া আইলো।